హరీష్రావు సొంత గ్రామమైన తోటపల్లిలో గ్రామ పంచాయతీ మహిళా భవనం మార్కెట్ డబుల్ బెడ్రూమ్ లు తొందరగా కట్టాలని తోటపల్లి సర్పంచ్ నరసింహారావుకి ఆదేశాలు ఇచ్చారు మంత్రి హరీష్ గ్రామ పంచాయతీ రెడీ అయ్యి డబుల్ బెడ్రూమ్ మహిళా బిల్డింగ్ మార్కెట్ మార్కెట్ కడేంది గానే మార్కెట్ అంటే ప్రైస్ కంప్లీట్ అయ్యింది సార్ సార్ सिद्दिपेट जिल्ला बेज्जंकी मंडलम रेगुलपल्लिलो अंबेडकर विग्रहानी प्रारंभिंचारु आर्थिक आरोग्य शाखा मंत्री तन्नीरु हरीश्राव जिलापूर बेज्जंकी मंडल केन्द्र तो पल अभिवृद्धि कार्यक्रम तो मरी गौरव आरोग्य शाख आर्थिक शाख मंत्री वारी चत पेदवा सी कल नेरवे मुख्यमंत्री गारी संकल्पा की वारी डबल बेड्रूम पूर्ति चेयर जी मैं अंत हरीशन गारी प्रोत्साहन तो वार्वे अनेकम आर्थिक निधुतो अभिवृद्धि कार्यक्रम तो वाला चीलापूर अलागे बेज्जंकी मंडल केन्द्र में सुमार 100 इंडलनु पेद इंटि कुटुंबालकु पंपिणी चेयडं जरिगिनदि मुख्यंगा चाला मंदी चाला पारदर्शकंगा एलांटि अवकतवकलकु एलांटि पक्षपातानिकि तावु लेकुंडा पूर्तिगा एमआरओ गारि आध्वर्यंलोने लब्धिदारुलनु एंपिक चेसि मरी रोज इवड़ जरूरी इवर चाल सतोष का उच्चमाटन निबेल अलागे गौरव मुख्यमंत्री गारी कल संकल्पा की अलागे हरीशन्ना सिद्दिपेट जिल्ला बेज्जंकी मंडल कल तरवा वार्वे अनेकम आर्थिक निधुतो इवल मानकोंडूर निजकवर्ग बेज्जंकी मंडला आदर्श मंडल में तीर्चिदिद्दुट मरी अन्नगारु आर्थिक मंत्रिवर्य हरीशन्ना गारी वारिट मेमू प्रत्येक निधाइंमान अंदा अड़गे मैं गौरव मुख्यमंत्री गारु 20 कोट्ल प्रत्येक निधुलनु वारिच्चिनंदुकु मंडल तरफ अंदर तरफ वारिकि आर्थिक मंत्री हरीशन गारिकि गौरव मुख्यमंत्री गारिकि हृदयपूर्वक प्रभुत्वं बीजेपी प्रभुत्वं इयलेदा राष्ट्रपति सतकं पेट्टलेदा होम मंत्रित्व शाख दीनि क्लियर चेयलेदा मरि एवल मीद कोट्लाडुतुर्रु मीरु मी प्रभुत्वं मीद मीरु कोट्लाडुतुर्रु అయినా నేను చేస్తున్నదేంది ఆంధ్రప్రదేశ్ లక ఉద్యోగులకు ఏం జీతాలు తక్కువ చేయాలి భారతదేశంలో అతి ఎక్కువ జీతాలు ఇచ్చేది తెలంగాణ ప్రభుత్వమే ఢిల్లీలో కేంద్ర ప్రభుత్వం 7% ఫిట్మెంట్ ఇస్తే 30% ఫిట్మెంట్ ఇచ్చింది తెలంగాణ ప్రభుత్వం కేంద్ర ప్రభుత్వ ఉద్యోగులకు ఫిట్మెంట్ 7.5% ఇచ్చింది కానీ తెలంగాణ ప్రభుత్వం 15% ఫిట్మెంట్ ఇచ్చింది సారీ 30% ఫిట్మెంట్ ఇచ్చింది ఉద్యోగస్తులకు इच्छे उद्योग प्रेम 30% एनकी 30% मरी उद्योग अच्छी वेस्टर कार्मिक अच्छी वेस्टर कपट नाटक कपट नाटक उद्योग निजमैन प्रेम का प्रेम उंटे उद्योगस्तुलकु इनकम टैक्स एग्जाम मा सिंगरेणी कार्मिकुलकु इनकम टैक्स एग्जामिशन चेयंडि चिन्ना उद्योगुलु कूडा इनकम टैक्स कड़ुतुन्नारु चिन्ना उद्योगुलु कूडा चवर की ड्रैवर् अटेडर् क्लर्कल वीआरओल का इनकम टैक्स कटा पैस्थिंदी बंट संजय गार नी उद्योगस्थल अंत प्रेम उंटे मा सिंगरेणी कार्मिक राष्ट्र प्रभुत्व उद्योग इनकम टैक्स एग्जाम चयी वे बडजेट इनकम टैक्स परमित 6 लक्षल रूपये पेजी डिमेंड इला पापम कष्ट पनचे उद्योगस्थ दुक्ं इनकम टैक्स वसूल इला के प्रभुत्व इलाटो तारीख बजेट उ निर्मला सीतारामन गारे विज्ञप्ति राष्ट्र में उड़े बीजेपी एंपी उद्योगस्थल प्रेम उंटे इनकम टैक्स एग्जामिशन 6 लक्षल रूपये पेजी ना उद्योगस्थ पक्षा डिमेंड सिंगरेणी कार्मिक प्राणालक तेगिच्ची पनचे उठा
ప్రాణాలకు తెగించి బొగ్గు బాయిల్లో పనిచేసే ఆ సింగరేణి కార్మికుల దగ్గర కూడా మీరు ఇన్కమ్ ట్యాక్స్ వసూలు చేస్తున్నారు. సింగరేణి కార్మికుల రక్త మాంసాలను పీలుస్తున్నటువంటి ప్రభుత్వం బీజేపీ ప్రభుత్వం. అరే మీకు ఆ సింగరేణి కార్మికుల మీద ప్రేమ లేదు, ఉద్యోగస్తుల మీద ప్రేమ లేదు, ఎవరి మీద ప్రేమ ఉంది మీకు? ఎంతసేపు ఒక గ్లోబల్స్ ప్రచారం చేయడం, ఇలా స్థానికులకు ఉద్యోగాలు ఇవ్వాలి, నిరుద్యోగ యువతకు ఉద్యోగాలు ఇవ్వాలని ముఖ్యమంత్రి గారు 317 జీవో తెస్తే ఉద్యోగాలు ఇవ్వద్దు అని 317 జీవోను అడ్డుకునే ప్రయత్నం చేస్తున్నది బీజేపీ ప్రభుత్వం. ఉద్యోగస్తుల మీద ప్రేమ ఉంటే తెలంగాణ ఇచ్చినట్టు దేశం మొత్తం కేంద్ర ప్రభుత్వ ఉద్యోగులకు 30% వేతనం పెంచండి. ఉద్యోగస్తులకు 6 లక్షల రూపాయల వరకు, ఉద్యోగస్తులతో పాటు అందరికీ కూడా పేద వర్గాలకు మధ్యతరగతి వర్గాలకు 6 లక్షల దాకా ఇన్కమ్ ట్యాక్స్ ఎగ్జెంప్షన్ ఇవ్వాలని చెప్పి ఇవాళ నేను కేంద్ర ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నా. సిద్దిపేట జిల్లా బెజంకి మండలంలో డబుల్ బెడ్రూమ్లు ఇక్కడ ఉన్న వాళ్లకు కాకుండా వేరే జిల్లాల నుంచి వచ్చిన వారికి ప్రాధాన్యత ఇస్తూ డబుల్ బెడ్రూమ్లు కేటాయించడంపై మహిళలు ఆందోళన వ్యక్తం చేస్తున్నారు. పోలీస్ స్టేషన్ లో పెళ్ళైంది సార్, మా ఆయనకు లివర్ ఆపరేషన్ అయింది, నాకు 3 పిల్లలు సార్, నాకు ఇప్పుడు 15 సంవత్సరాల నుంచి దరఖాస్తు పెట్టుకుంటున్నా. మొన్న కూడా స్కూల్ లో మీటింగ్ చెప్పి ఎంఆర్ఓ సర్పంచ్ అందరికీ మీ పేరు వచ్చిందని లిస్ట్ చదివి చెప్పారు సార్. 20 నెంబర్లు వచ్చింది సార్, నా పేరు 20 నెంబర్లు వచ్చింది సార్, నా ఇప్పుడు రాలేదని చెప్తున్నారు సార్. 16 సంవత్సరాల నుండి దరఖాస్తు పెడుతున్నా చూడండి సార్, మన కరీంనగర్ కలెక్టర్ ఆఫీస్ ఉన్నప్పటి నుండి తిరుగుతున్నా సార్ కలెక్టర్ ఆఫీస్ లో. లింగాలక్షణం తిరిగితే మీకు ఒక్కరు వచ్చింది మేము రాదు అంటుడు. మేమేం ఏం పని మీకైతే తెలుసు కదా, మేము చెప్పులు కొట్టుకుంటాం. నేను చూపిస్తాను నా ఇల్లు ఎట్లుంది, నేను కిరాయికి ఉంటున్నా, నెలకు 2000 కట్టుకుంటా, నా పరిస్థితి ఏంది? నాకు మనిషి మస్కట్ పోయి అక్కడ లాస్ అయ్యి వచ్చిండు, నాకు హార్ట్ అటాక్ వచ్చింది 3 రోజుల కింద. ఈసారే రాలేదు సార్ అన్న, ఈసారే రాలేదు. తెలంగాణలో కరోనా వ్యాప్తి నివారణకు చేపట్టిన జ్వర సర్వే 2వ రోజు కొనసాగుతుంది. రాష్ట్ర వ్యాప్తంగా క్షేత్రస్థాయిలో పరిస్థితిని అధికారులు పరిశీలిస్తున్నారు. ఆర్థిక శాఖ మంత్రి తన్నీరు హరీష్ రావు ఫీవర్ సర్వేలో స్వయంగా పాల్గొన్నారు. ఏమైనా ఉన్నాయా అని ఆరా తీశారు. టీకా వేసుకోవాలని, మాస్క్ ధరించాలని ప్రజలకు సూచించారు. వెంటనే స్థానికంగా ఉండే మీ ఆసుపత్రికి వెళ్ళండి, ఆరోగ్య శాఖ కార్యకర్తలకు ఫోన్ చేయండి, వాళ్ళు వచ్చి మీకు అవసరమైన మందులు ఇస్తారు, జాగ్రత్తలు చెప్తారు, మీకు అవసరమైన వైద్యాన్ని అందిస్తారు. సో మనం నార్మల్గా జ్వరం వచ్చినట్టుగా వచ్చినప్పుడు ఎట్లయితే మందుల షాప్కి వెళ్ళి ఏదో గోలు తెచ్చేసుకోవడం లేదా ఎవరినో అడిగి ఫోన్ చేసి గోలు వేసుకోవడం అట్లాంటి ప్రయత్నాలు చేయకుండా ప్రభుత్వ ఆసుపత్రికి రండి, వైద్య శాఖ కార్యకర్తలకు ఫోన్ చేయండి, వాళ్ళే మీ దగ్గరికి వచ్చి మీకు అవసరమైన మందులు ఇస్తారు, మీకు అవసరమైన వైద్యాన్ని అందిస్తారు. అంటే స్వంత వైద్యం తీసుకోవడమో, మందుల షాప్ దగ్గరికి గోళీలు తెచ్చుకోవడమో, లేకపోతే ఏమవుతుందో 2 రోజులకు తగ్గిపోతుందని మీకు మీరు ఇంట్లో మంచం మీద ఉంటే ఏమైందంటే అది ఇతరులకు వ్యాప్తి చెందుతూ ఉంది, ఇంకా పక్క వాళ్ళకు కూడా అది వ్యాప్తి చెందే అవకాశం ఉంటుంది. అట్లా లక్షణాలు ఉంటే వెంటనే మాకు ఫోన్ చేయండి, మా ఆరోగ్య హాస్పిటల్కి వెళ్ళండి, మీకు మందులు ఇస్తాం, మీకు జాగ్రత్తగా మిమ్మల్ని చూసుకునేటువంటి బాధ్యత మరి ప్రభుత్వం తీసుకుంటుంది. సో దీంట్లో ప్రజల సహకారం కూడా కావాలి. వ్యాక్సిన్లు కూడా ఇంకా కొంతమంది తీసుకోలేదు. ఇవాళ ఇంటింటికి జ్వరం సర్వేలో నేను మా సాకి బాలలక్ష్మి ఆనంద్ గారి వార్డులో ఇంటింటికి నేను వస్తూ ఉంటే ఇప్పటికీ ఇంకా కొంతమంది 2వ డోసు వ్యాక్సిన్ తీసుకొని వాళ్ళు అక్కడక్కడ కనబడతా ఉన్నారు. సో వ్యాక్సిన్ కూడా అందరూ తీసుకోండి. 2nd డోస్ 100% కావాలి. 60 ఏళ్ళు దాటినటువంటి వారు బూస్టర్ డోస్ కూడా ఇస్తా ఉన్నాం, దాన్ని కూడా తీసుకోవాలని చెప్పి కోరుతా ఉన్నాం. పిల్లలకు కూడా 15 సంవత్సరాల నుంచి 18 ఏళ్ళలోపు ఉండే పిల్లలకు కూడా వ్యాక్సిన్ వేసే ప్రక్రియ స్టార్ట్ చేసినాం. పిల్లలందరూ కూడా తప్పకుండా వ్యాక్సిన్ తీసుకోవాలని చెప్పి కోరుతా ఉన్నాం. వ్యాక్సిన్ అనేది ఒక రక్షణ కవచం లాగా పనిచేస్తుంది. కరోనా వచ్చినా మీకు తీవ్రత లేకుండా ఆసుపత్రికి వెళ్లాల్సిన అవసరం లేకుండా ఈ వ్యాక్సిన్ మిమ్మల్ని రక్షణ కవచం లాగా కాపాడుతుంది, కనుక అందరూ వ్యాక్సిన్ తీసుకోవాలని చెప్పి విజ్ఞప్తి చేస్తూ ఉన్నాం. సో ముఖ్యంగా మా వైద్య ఆరోగ్య శాఖ అధికారులు, మున్సిపల్ పంచాయతీరాజ్ శాఖ అధికారులు,
ఇంటింటికి జ్వరం సర్వేలో చాలా కష్టపడి పనిచేస్తా ఉన్నారు. వారందరికీ నేను అభినందనలు తెలియజేస్తూ వచ్చే వారం రోజుల పాటు ఒక్క ఇల్లు కూడా లేకుండా ఇదే స్ఫూర్తిని కొనసాగించాలి, ప్రతి ఇల్లును కవర్ చేయాలని చెప్పి వారందరికీ నేను విజ్ఞప్తి చేస్తున్నాను. గోవాలో వచ్చే నెల 14న అసెంబ్లీ ఎన్నికలు జరుగుతున్నాయి. ఒక్కో పార్టీ అస్త్రశస్త్రాలతో రంగంలోకి దిగుతున్నాయి. అధికార బీజేపీని ఓడించడానికి శివసేన, ఎస్పీ కూటమి, కాంగ్రెస్ ఆప్లు సిద్ధమవుతున్నాయి. ఇప్పటికే ఆయా పార్టీలు తమ అభ్యర్థులను ప్రకటించాయి. మాజీ సీఎం మనోహర్ పారికర్ కుమారుడు ఉత్పల్ పారికర్ కు బీజేపీ టికెట్ నిరాకరించింది. దీంతో ఆయన పార్టీకి రాజీనామా చేశారు. తాను పనాజీ నుంచి స్వతంత్ర అభ్యర్థిగా పోటీ చేస్తున్నానని ప్రకటించారు. ప్రభుత్వ పథకాలు కార్యక్రమాల అమలు తీరుతెన్నల్లో ప్రధాని నరేంద్ర మోడీ శనివారం జిల్లా మెజిస్ట్రేటర్లు అధికారులతో శనివారం వీడియో కాన్ఫరెన్స్ ద్వారా ఆరా తీశారు. సుపరిపాలనలో జిల్లా అధికారులు కీలక పాత్ర పోషించాలని, అధికారుల చొరవతోటే ప్రభుత్వ పథకాలు ప్రజల్లో మెరుగైన రీతిలో చేరువవుతాయని పేర్కొన్నారు. సన్మానిత ముఖ్యమంత్రిగణ, లెఫ్టినెంట్ గవర్నర్స్, కేంద్రీయ మంత్రిమండలికి మేరే సహయోగి సభీ సాథీ, राज्यों के सभी मंत्री, विभिन्न मंत्रालयों के सचिव और सैकड़ों जिलों के जिलाधिकारी, कलेक्टर, कमिश्नर, अन्य महानुभाव, देवी और सज्जनों, जीवन में अक्सर हम देखते हैं कि लोग अपनी आकांक्षाओं के लिए दिन रात परिश्रम करते हैं और कुछ मात्रा में उन्हें पूरा भी करते हैं, लेकिन जब दूसरों की आकांक्षाएं अपनी आकांक्षाएं बन जाए, जब दूसरों के सपनों को पूरा करना अपनी सफलता का पैमाना बन जाए, तो फिर वो कर्तव्य पथ इतिहास रचता है. आज हम देश के एस्पिरेशनल डिस्ट्रिक्ट्स, आकांक्षी जिलों में यही इतिहास बनते हुए देख रहे हैं. मुझे याद है 2018 में ये अभियान शुरू हुआ था तो मैंने कहा था कि जो इलाके दशकों से विकास से वंचित हैं, उनमें लोगों की सेवा करने का अवसर, ये अपने आप में बहुत बड़ा सौभाग्य है. मुझे खुशी है कि आज जब देश अपनी आजादी का अमृत महोत्सव मना रहा है, तो आप इस अभियान की अनेकों उपलब्धियों के साथ आज यहां उपस्थित हैं. मैं आप सभी को आपकी सफलता के लिए बधाई देता हूं, आपके नए लक्ष्यों के लिए शुभकामनाएं देता हूं. मैं मुख्यमंत्रियों का भी और राज्यों का भी विशेष रूप से अभिनंदन करता हूं, क्योंकि उन्होंने, मैंने देखा कि अनेक जिलों में होनहार और बड़े तेज तर्रार नौजवान अफसरों को लगाया है. ये अपने आप में सही रणनीति है. उसी प्रकार से जहां वैकेंसी थी उसको भरने में भी प्रायोरिटी दी है. तीसरा, मैंने देखा है कि उन्होंने टेन्योर को भी स्टेबल रखा है, यानी एक प्रकार से एस्पिरेशनल डिस्ट्रिक्ट में होनहार लीडरशिप, होनहार टीम देने का काम मुख्यमंत्रियों ने किया है. आज शनिवार है, छुट्टी का मूड होता है, उसके बावजूद भी सभी आदरणीय मुख्यमंत्री समय निकाल करके इसमें हमारे साथ जुड़े हैं. आप सब भी छुट्टी मनाए बिना आज इस कार्यक्रम में जुड़े हैं. ये दिखाता है कि एस्पिरेशनल डिस्ट्रिक्ट का राज्यों के मुख्यमंत्रियों के दिल में भी कितना महत्व है. वे भी अपने राज्य में इस प्रकार से जो पीछे रह गए हैं उनको राज्य की बराबरी में लाने के लिए कितने कृतनिश्चय हैं, ये इस बात का सबूत है. साथियों, हमने देखा है कि एक तरफ बजट बढ़ता रहा, योजनाएं बनती रहीं,
आंकड़ों में आर्थिक विकास भी होता दिखा, लेकिन फिर भी आजादी के 75 साल इतनी बड़ी लंबी यात्रा के बाद भी देश में कई जिले पीछे ही रह गए। समय के साथ इन जिलों पर पिछड़े जिले का टैग लगा दिया गया। एक तरफ देश के सैकड़ों जिले प्रगति करते रहे, दूसरी तरफ ये पिछड़े जिले और पीछे होते चले गए। पूरे देश की प्रगति के आंकड़ों को भी ये जिले नीचे कर देते थे। समग्र रूप से जब परिवर्तन नजर नहीं आता है तो जो जिले अच्छा कर रहे हैं उनमें भी निराशा आती है, और इसलिए देश ने इन पीछे रह गए जिलों की हैंड होल्डिंग पर विशेष ध्यान दिया। आज एस्पिरेशनल डिस्ट्रिक्ट्स देश के आगे बढ़ने के अवरोध को समाप्त कर रहे हैं। आप ఉత్తర ప్రదేశ్ రాష్ట్రంలో ఎన్నికల వాతావరణం బాగా వేడెక్కింది. 7 దశల పోలింగ్ ప్రక్రియలో భాగంగా జరిగే తొలి దశ పోలింగ్ కు కేవలం 2 వారాల సమయం మాత్రమే ఉంది. ఈ క్రమంలో అన్ని పార్టీల అభ్యర్థులు పేర్లను ఖరారు చేశారు. కానీ బీఎస్పీ చీఫ్ మాయావతి మాత్రం ఈ ఎన్నికలకు అంత సీరియస్ గా తీసుకోవడం లేదు. ఆఖరికి వివిధ స్థానాలకు అభ్యర్థులను ఖరారు చేయడంలో కూడా ఆమె తీవ్ర జాప్యం చేస్తున్నారు. ఫిబ్రవరి 14న 2వ దశ పోలింగ్ జరగనున్న స్థానాలకు ఆమె ఇవాళ అభ్యర్థులను ప్రకటించారు. 2వ దశలో మొత్తం 55 అసెంబ్లీ స్థానాలకు పోలింగ్ జరగనుండగా మాయావతి 51 స్థానాలకు అభ్యర్థులను ఖరారు చేస్తూ జాబితా వెల్లడించారు. ఈ సందర్భంగా ఆమె మాట్లాడుతూ ప్రతి పోలింగ్ బూత్లో గెలవాలి, బీఎస్పీ సత్తా చాటాలి అన్నది ప్రస్తుత ఎన్నికల్లో తమ నినాదమని చెప్పారు. కార్యకర్తలు బాగా శ్రమిస్తారని, 2007 లాగా బీఎస్పీ అధికారంలోకి వస్తుందని మాయావతి ధీమా వ్యక్తం చేశారు. కాగా తాను బలంగా పోటీలో ఉంటే పరోక్షంగా బీజేపీకి మేలు జరుగుతుందనే ఉద్దేశంతోటే ఈసారి మాయావతి సైడ్ అయిపోయినట్లు రాజకీయ వర్గాలు చెబుతున్నాయి. బీజేపీ వ్యతిరేక దళిత బహుజన ఓట్లు బీఎస్పీ ఎస్పీ మధ్య చీలిపోయి బీజేపీ లబ్ధి పొందే ప్రమాదం ఉన్నందున ఆ ఓట్లు చీలకుండా మాయావతి సైలెంట్ అయ్యారు. कोरोना प्रकोप के चलते हुए ही हो रहा है। ऐसे में पार्टी के लोगों से मेरी यही अपील है कि वे मुख्य चुनाव आयोग द्वारा जारी किए गए कोरोना नियमों का पालन करते हुए अपनी पार्टी के सभी चरणों के सभी 7 चरणों के उम्मीदवारों को जरूर जिताएं। तभी फिर खासकर यहां यूपी में बीएसपी की अपनी सर्वजन हिताय व सर्वजन सुखाय की सरकार बन सकती है, और तभी फिर यहाँ परम पूज्य बाबा साहब डॉक्टर भीमराव अम्बेडकर एवं मान्यवर श्री कांशीराम जी आदि का भी सपना जरूर सही साकार हो सकता है। इस उम्मीद के साथ ही अब मैं यहाँ यूपी की अपनी पार्टी के दूसरे चरण की सूची जारी कर रही हूँ। वैसे आप लोगों को ये भी मालूम है, सूची जारी करने के संबंध में आप लोगों को ये भी मालूम है कि पहले चरण की सूची मैंने अपने जन्मदिन के मौके पर दिनांक 15 जनवरी को जारी की थी। इसके बाद दूसरे चरण के तहत 55 विधानसभा की सीटों पर चुनाव होंगे, जिसमें से आज मैं 51 विधानसभा की सीटों पर बीएसपी के तय किए गए उम्मीदवारों की सूची जारी कर रही है। इसके साथ ही आज मैं अपनी पार्टी के लोगों को पार्टी का एक नारा भी दे रही हूं, जो इस प्रकार से है, हर पोलिंग बूथ को जिताना है, बीएसपी को सत्ता में लाना है। मुझे पूरी उम्मीद है कि पार्टी के लोग इस मामले में दिनांक 9 जनवरी सन 2022 को पार्टी के यूपी स्टेट के सभी छोटे बड़े पदाधिकारियों की लखनऊ प्रदेश कार्यालय में बुलाई गई बैठक में उन्हें दिए गए जरूरी दिशा निर्देशों पर वे अपनी पूरी ईमानदारी व निष्ठा से अमल करते हुए इस